งานเข้ารัวๆ น้องธิดาลาวกับครอบครัวศรีวิไล จองกันข้ามปี งานนี้วันที่ 15 กุมภา 2569 สวัสดี สบายดี ทักทายสบายดี FC ทั้งสองฟากฝั่งแม่น้ำของกันแล้วกัน หรือว่าจะเป็นคนลาวคนไทยอยู่ที่ต่างแดนอยู่ห่างไกล ก็ทักทายสบายดีกันนะ มาพบมาพ้อกันเช้านี้ มีเรื่องราวข้อมูลข่าวสารเรื่องเวียกเรื่องการเรื่องงาน แผนตาตารางการเฮ็ดเวียกการไปทำงานของพ่อภูศรีวิไลกับลูกๆเต้าๆของบ้านศรีวิไลของพวกเฮา โดยเฉพาะคือหล้าน้อยธิดาลาวปรารถนา ไอซ์ และก็เคศรีวิไล รวมทั้งหลายหลายคนอยู่ในค่ายศรีวิไลก็แล้วกันเนาะ เห็นโพสต์เห็นข่าวเรื่องราวเกี่ยวกับการรับงอกรับงาน การไปทำงานซี้ เจบ่าวลาวก็รู้สึกดีอกดีใจ คันว่ามื้อใดห่างหายไป บ่มีการบ่มีงานเข้ามาก็รู้สึกตกอกตกใจ รู้สึกน้อยเนื้อต่ำใจแทนบ้านศรีวิไลเบิดทุกคนก็แล้วกันเนาะ คลิปนี้เรื่องราวข่าวสาร พวกเจ้าฮู้บ่ มื้อนี้เป็นมื้อที่สำคัญที่สุดสำหรับประเทศลาวของพวกเฮา น้องธิดาลาวอายุส่ำนี้ก็อาจจะบ่ฮู้เทื่อท่านผู้ชม มื้อนี้นี่เป็นวันที่ 2 ธันวา เป็นวันชาติของ สปป ลาว ครบรอบ 50 ปี ซึ่งอยู่ทางนครหลวงเวียงจันทน์ เขาเจ้าได้มีการจัดสวนสนามครั้งยิ่งใหญ่ เป็นครั้งประวัติศาสตร์ เท่าที่ก่อตั้งประเทศลาวเฮามา บ่เคยเฮ็ดยิ่งใหญ่ขนาดนี้มาก่อน เดี๋ยวเจบ่าวลาวจบจากคลิปสองคลิปนี้แล้วเนาะ ก็จะไปซอกซอหาข้อมูลหาวิดีโอมาลงให้บรรดา FC แฟนคลับของน้องธิดาลาว บ่ว่าจะเป็นพี่น้องชาวลาวชาวไทย ได้รับรู้ได้เบิ่งภาพบรรยากาศว่าปีนี้กองทัพประชาชนลาวของพวกเฮาจะสวนสนามสวยสดงดงามขนาดใด ให้ทุกคนติดตามเบิ่งก็แล้วกันเนาะ มื้อนี้เป็นวันชาติลาว แต่ว่าวันที่ 5 นี่เป็นวันชาติไทยแม่นบ่ คันถ้าเจบ่าวลาวจำบ่ผิดนะ 2 ธันวาเป็นวันชาติลาว 5 ธันวาเป็นวันชาติไทยเนาะ เอากลับคืนมาสู่หัวข้อหลักของพวกเฮาเนาะ ดังที่ FC คองคอยกันนี่แหละ โอ้ มื้อใดเนาะ ตระกูลศรีวิไล บ้านศรีวิไลจะได้ออกการออกงาน น้องธิดาลาวจะได้ออกไปโชว์ลีลาท่าทาง ฮ้องรำทำเพลงให้บรรดา FC แฟนคลับได้เบิ่งได้ชม เป็นแนวใดเนาะ ว่าซั่นเด้ ประมาณ 10 ชั่วโมงเนาะ ในค่ำคืนที่ผ่านมานี่ หลังจากที่ไลฟ์สดแล้ว หลังจากที่ไลฟ์สดแล้ว ทั้งพ่อภูศรีวิไลก็ออกมาโพสต์เคลื่อนไหว งานปิดทองประจำปี ว่าซั่นเด้ วัดโคกอุดม ตำบลหนองกี่ อำเภอกบินทร์บุรี จังหวัดปราจีนบุรี วันที่ 15 กุมภา 2569 นั่นก็คือในปีหน้านั่นเองเนาะ เวลา 9 โมง เวลา 8 โมงแลง หา 12 โมงกลางคืน ว่าซั่น พบกับบ้านศรีวิไลยกทีมไปงานบุญใหญ่ ป๊าดโถโถโถ ยกทีมเลย และข้อยเชื่อว่าที่ขาดบ่ได้ที่สุดนั่นก็คือน้องธิดาลาว โอ้โห ทุกคนเอ้ย แต่ว่าพวกเจ้ารอท่าเดือน 2 นี่ มันโดนเกินไป มันโดนเกินไป หลายคนก็ว่า โอ้ย ยังเป็นเดือน 2 เดือนพุ้นว่า มันยังมีอีกงานหนึ่ง พ่อภูศรีวิไลโพสต์เมื่อ 10 ชั่วโมงที่ผ่านมาอีกแล้ว นี่ วันที่ 5 ธันวาคม 2568 ซึ่งตรงกับวันชาติไทยนี่แหละ บ้านศรีวิไลถวายเสียงหลวงพ่อสำเร็จ ไชยฤทธิ์ บ้านเสาหลิก อำเภอพนา จังหวัดอำนาจเจริญ ว่าซั่น ป๊าดโธ่ ขอบคุณ ขอบพระคุณความเมตตาจากหลวงลุงปัญญา ครับ ว่าซั่นเด้ งานนี้ศิษย์พี่เคกับศิษย์แม่เจี๊ยบไปครบทีม ม่วนกุ๊บ ว่าซั่นเด้ ป๊าดโธ่ สรุปรวมแล้วน่ะ มันต้องมีอยู่แล้ว ปรารถนา ไอซ์ 100 ส่วน 100 คือน้องธิดาลาว แล้วงานนี้น่ะ ถวายเสียงมันจะมีศิษย์พี่เคกับแม่เจี๊ยบไปนำอีก ว่าซั่น ปะโถ โถ สรุปรวมแล้วนะ วันที่ 5 นี่เฮามาดวลก่อน งานถวายเสียงก่อนหลวงพ่อสำริด แล้วก็รอท่าจนถึงเดือน 2 เดือนกุมภา เฮาจึงจะได้มาพบพ้อกันอีกเนาะ ก็คงว่าน้องธิดาลาวคงจะได้นำเอาเพลง ของแม่ฮันนี่ที่ได้รับความเมตตากรุณาจากพ่อดาวบ้านดอน เอามาขับ เอามาฮ้อง เอาไปใช้ทำมาหากิน เอาไปใช้ขับกล่อมให้บรรดา FC แฟนคลับ ทั้งลาวและก็ไทย ให้มันเกิดดอกออกผลก็แล้วกัน ท่านผู้ชมเอ้ย มาฟังความคิดเห็นเบิ่งดูบัดนี้ หลังจากที่ FC แฟนคลับเขาเจ้าได้รับฮู้ข้อมูลข่าวสารเกี่ยวกับการงานของบ้านศรีวิไล โดยเฉพาะคือน้องธิดาลาว FC แฟนคลับเขาเจ้าจะมีความคิดความเห็นคือแนวใด เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังเนาะ ความคิดเห็นท่านนี้บอกว่า เจอกันครับอ้าย บ้านน้องน้ำขิง ว่าซั่น พ่อภูศรีวิไลตอบคอมเมนต์เยี่ยม ว่าซั่นเด้ คนนี้บอกว่าขอให้ มันหยังนี่ ขอให้ปิยุทองของบ้านศรีวิไล โอ้ย เพิ่นคงจะเขียนผิดเนาะ ขอให้เป็นยุคทองของบ้านศรีวิไล ว่าซั่นเด้ครับ คันบ่ลืมพ้อกันครับ ว่าซั่น คนนี้ว่า ผู้ต่อมาก็บอกว่า น่ามาครับ ร่วมค่ายเพลง ไหนซีเกตเยอะมากอาจารย์ งงคือกัน ร่วมค่ายเพลงในซีเกตเยอะมากครับ เอ้า ใครเข้าใจก็มาคอมเมนต์บอกกันแน่ คนนี้บอกว่าแถวบ้านผมครับ ว่าซั่น เยี่ยมมาก ปังๆ กู๊ด ว่าซั่น คนนี้บอกว่า เป็นตาม่วนเนาะ ว่าซั่นเด้ มาเครือสหพัฒน์กบินทร์บุรีบ้างนะครับ ว่าซั่นเด้ ขอให้บ้านศรีวิไลมีงานเยอะๆ นะครับ มีอุปถัมภ์ค้ำชู มีคนรัก คนเมตตาเยอะๆ นะคะ ปังๆ นะคะ ว่าซั่น โอ้ อบอุ่น อบอุ่นอีหลี FC แฟนคลับ สรุปรวมแล้ว เขาได้ยินข่าวๆ ว่าจะไปหม่องนั่น จะไปขึ้นหม่องนี่ จะไปลำถวายหม่องนั่น คือ FC แฟนคลับคอมเมนต์รอต้อนรับแล้ว ขอเพียงแต่ให้ถึงมื้อนั่น ขอเพียงแต่ให้ถึงเวลานั่น FC แฟนคลับพร้อมไปเจอธิดาลาวอยู่แล้ว อันนี้คือเรื่องราวข้อมูลข่าวสารเกี่ยวกับการงาน เกี่ยวกับแผนงานที่จะออกทัวร์ทำบุญ ทัวร์คอนเสิร์ตของน้องธิดาลาวกับบ้านศรีวิไล ขอฝากฝังคลิปนี้ไว้นำอ้อมอกอ้อมใจ ถ้าผู้ใดเป็น FC ของน้องธิดาลาวก็ขอความกรุณาให้แชร์ไปหลายๆ เด้อ เพื่อเอาบุญ เพื่อสนับสนุนน้องธิดาลาวโดยทางอ้อมนั่นเองเนาะ บางคนก็สนับสนุนทางตรง ก็โอนมาลงมาลัยไปให้ลูกสาว บางคนก็สนับสนุนทางอ้อม ซัพพอร์ตทางอ้อม ก็คือซุมเฮานี่แหละ เห็นคลิปเห็นข่าวก็พากันแชร์ไป แชร์ไปแน่ เพื่อให้กระจายข่าวของน้องธิดาลาวออกไปให้มันกว้างไกลขึ้นเติม สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน สบายดี